Hare Krishna, Hare Krishna, Krishna Krishna, Hare Rama, Rama Rama, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्री राधा कृष्ण पादान् सह गणललिता श्री विशाखान्वितांश्च नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामीति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरे प्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे। इस्कान श्री राधा गोविंदालయం కుళాయి మ్యాంగ్లూరు కర్ణాటక తరపున అందరికీ స్వాగతం। ఈరోజు మనం ఈ 18 డేస్ అంటే 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి 8వ అధ్యాయం అక్షర బ్రహ్మయోగము భగవత్ ప్రాప్తి అనే ఈ అధ్యాయాన్ని చూద్దాము। నిన్న మనకి 7వ అధ్యాయంలో ఏంటంటే అంతా చెప్పిన తర్వాత భగవానుడు చివర్లో బ్రహ్మము అని ఇట్లా కొన్ని ఈ లాస్ట్ 2 శ్లోకాలలో బ్రహ్మం గురించి అట్లాగే ఇంకా కొన్ని విషయాల గురించి చెప్తారన్నమాట। ఏంటి అంటే బ్రహ్మం అంటే ఏమిటి, దేవదేవుడైన అన్నే సమస్త జగత్తుకు అలాగే దేవతలకు సమస్త యజ్ఞాలకు అధిపతిగా ఎరిగి నా సంపూర్ణ భావనలో ఉండేవారు మరణ సమయంలోనైనా నన్ను అంటే భగవానుడిని అర్థం చేసుకుని ఎరిగి ఉంటారు అని అడిగినప్పుడు అక్కడ అర్జునుడికి కొన్ని సందేహాలు మళ్ళీ రావడము వాటిని ఇక్కడ అడగడం జరుగుతుంది। అంటే ముఖ్యంగా ఏంటంటే మనకి 7వ అధ్యాయం చివరిలో స్మరణ గురించి చెప్పారనమాట। అంటే లాస్ట్ లో ఎలా భగవంతుణ్ణి స్మరించడం అనేది అది ఇక్కడ అర్జునుడు అడుగుతున్నారు। అర్జున ఉవాచ కిం తద్బ్రహ్మ కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే। అర్జునుడు పలికెను, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అనగా ఏమిటి, ఆత్మ అనగా ఏమిటి, కర్మ అనగా ఏమిటి, దేనిని అధిభూతము అంటారు మరియు ఎవరిని అధి దైవము అంటారు, దయచేసి వివరించండి అని ఇక్కడ అడగడం జరుగుతుంది। అలాగే 2వ శ్లోకంలో కూడా ఇంకొన్ని ప్రశ్నలు అడుగుతున్నారు। అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః। ఓ మధుసూదన, యజ్ఞ ప్రభు ఎవరు, ఏ విధంగా అతడు దేహంలో నివసిస్తాడు, భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అనేవి ఆయన యొక్క ప్రశ్నలు। దానికి భగవంతుడు ఏం చెప్తున్నారో చూద్దాము। శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మ ఉచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంహితః। శ్రీ భగవానుడు పలికెను, నాశనరహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు। అతని నిత్య స్వభావమును అధ్యాత్మమని చెప్తారు। సమస్త జీవులు భౌతిక దేహాల ఉత్పత్తికి కారణమైన కార్యమే
కర్మ అంటే సకామ కర్మ అంటే కోరికల ద్వారా ఉండేదన్నమాట అని అంటారని ఇక్కడ చెప్పడం జరిగింది. ఇంకా అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాం వర. దేహదారులలో శ్రేష్ఠుడా అర్జున, నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతము అంటే భౌతిక జగత్తు అంటారు. సూర్యచంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపమే అది దైవము అంటారు. ప్రతి దేహదారి హృదయంలో పరమాత్మ రూపంలో ఉండే నేను అధియజ్ఞాన్ని అంటే యజ్ఞ ప్రభువుని. అంటే చివరి సమయంలో ఆ మరణ సమయంలో నిన్ను ఏ విధంగా స్మరించాలి అనడము, అలాగే ఇంకా కొన్ని క్వశ్చన్లు అడగడం జరిగింది. బ్రహ్మము అంటే ఏమిటి అంటే నాశన రహితుడు సర్వోత్తముడు అయిన జీవుడే బ్రహ్మము అంటే. ఇంకొక చోట బ్రహ్మం అంటే భగవంతుడు అనే అర్థం వచ్చేలాగా కూడా చెప్తారు. అలాగే అధ్యాత్మం అంటే ఆత్మ అంటే ఏమిటి అని అర్జునుడు యొక్క క్వశ్చన్. దానికి 3వ శ్లోకంలో చెప్పారు, జీవుడే అంటే జీవుని యొక్క నిత్య స్వభావం, అదే ఆత్మ అనేది నిత్యం కలిగి ఉంటుంది కదా అది. అలాగే కర్మ అంటే ఏమిటి అడిగారు, దానికి 3వ శ్లోకంలో చెప్పారు, సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైన కార్యమే. అంటే కోరికలు కలుగుతూ ఉంటే వాటికి సంబంధించిన దేహాలు మనం మారుస్తూ ఉంటాము. వాటికి సంబంధించిన ఏ దేహంలో అయితే మనం కోరుకున్న కోరికలు అంటే మనం ఎక్కువగా నిద్రపోవాలి అంటే ఒక బల్లూకం లాగా ఇట్లా ఏదో ఒక కోరికలుగా ఉన్న దానికి సంబంధించిన దేహం అనేది వస్తూ ఉంటుంది అనమాట. అలా ఈ భౌతిక దేహాలు మనం ఉత్పత్తి చేస్తూ ఉంటాం, దానికి కారణమైన కర్మ. తర్వాత అధిభూతము అంటే ఏమిటి, నిరంతరం మార్పు చెందే భౌతిక ప్రకృతి. ఈ భౌతిక ప్రకృతి ఏంటంటే ఒకేలా ఉండదు, అప్పుడు కొద్దాక కూడా మారుతూ ఉంటుంది, దాన్ని అధిభూతము అంటారు. అది దైవము అంటే సూర్యచంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపం. ఇప్పుడు సూర్యచంద్రులు ఆయన యొక్క మనకి 11వ అధ్యాయంలో చెప్తారు, సూర్యచంద్రులు నీ కళలాగా ఉన్నారు. అలాగే మిగతా లోకాలు కానీ ఇవన్నీ కూడా భగవంతుని యొక్క ఈ కింద నుంచి అంటే పాదాల నుంచి శిరస్సు వరకు ఉన్న లోకాలు, అలాగే జీవభూతాలు, దేవతలు వీళ్ళందరూ కూడా కూడి ఉంటుంది అనమాట. అన్ని లోకాలు ఇవన్నీ కూడా కలిపి భగవంతుని యొక్క విరాట్ రూపము, అదే అది దైవము. తర్వాత అది యజ్ఞము అంటే యజ్ఞ ప్రభువు ఎవరు, పరమాత్మ. ఇది 8.4వ శ్లోకంలో చెప్పారు. యజ్ఞ ప్రభువు ఎక్కడ నివసిస్తాడు అంటే ప్రతి దేహదారి హృదయంలో పరమాత్మ రూపంలో ఉంటారు ఆయన. ఇంకా లాస్ట్ క్వశ్చన్ ఏంటంటే మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు, ఇదేం చెప్తున్నారు అంటే నిరంతరం స్మరిస్తూ ఉండడం ద్వారా. అంటే మనకి ఈ అధ్యాయంలో 5 నుంచి 28 శ్లోకాల వరకు మొత్తం ఈ స్మరణ గురించి చెప్తారు. అందుకే ఈ అధ్యాయాన్ని స్మరించడానికి అంటే భగవంతుని స్మరించడానికి ఉదాహరణగా చెప్తున్నారు. నిన్న మీరు విన్న అధ్యాయము శ్రవణం అనమాట, భగవంతుని గురించి వినడం. అందుకే భగవంతుడు స్టార్టింగ్ లోనే తశృణు అంటారు, నేను చెప్తున్నాను విను, నా గురించి చెప్తానని కొంత వివరించడం జరుగుతుంది. అంటే ఆయన అర్జునుడు ప్రశ్నలు అడగడం, భగవంతుడు మనం ఏ కర్మలు అయితే చేసి ఆ కర్మ బంధంలో చిక్కుకుంటూ ఉంటాము అంటే సకామ కర్మలు ఇందాక చెప్పినట్లుగా ఏదో కోరిక ఉంటుంది, దానికి సంబంధించిన దేహాన్ని మనం తీసుకుంటూ ఉంటాం, మళ్ళీ ఆ దేహం నశిస్తుంది, మళ్ళీ దానికి సంబంధించిన దేహాన్ని మనం తీసుకుంటూ ఉంటాం. ఎందుకు అలా తీసుకుంటామంటే మనం ఏదో ఒక కర్మ చేసి అది భగవంతునికి సమర్పించలేము, ఏదో కోరికలు ఉండడం వల్ల ఏంటంటే అటువంటివి తీసుకుంటూ ఉంటాం. అంటే అసలు కోరికలే ఉండకూడదా అంటే కాదు, మనం కోరికలు కోరుకోవచ్చు కానీ అవి నిష్కామ కర్మ అయ్యి ఉండాలి. ఎందుకు అంటే మనం కర్మలు చేయకుండా ఉండలేం కాబట్టి అటువంటి కోరికలు అనేవి తీసుకోవాలి. అలాగే మనకి దీన్ని మరి ఎలా దాటాలి, ఈ కర్మ బంధనాన్ని ఎలా దాటాలి అంటే భగవంతుని యొక్క భక్తిలో మనం ఉంటే దాటగలుగుతాము. అలాగే దేవతలను పూజిస్తే వాళ్ళ యొక్క లోకాలకి వెళ్తారు, కానీ పుణ్యకార్యాలు చేస్తే మనం స్వర్గలోకానికి వెళ్ళి మళ్ళీ తిరిగి వస్తాం. ఈ అధ్యాయంలోనే వస్తుంది, అది కూడా చూడొచ్చు. అలాగే మన దేహంలో ఏంటంటే ఇప్పుడు మనకి ఇక్కడ 8.4 చెప్తున్నారు కదా, ప్రతి దేహదారి హృదయంలో అంటే సూర్యచంద్రుల యొక్క ఇప్పుడు నిరంతరము మార్పు చెందే భౌతిక ప్రకృతి. ఇది ఏంటి అంటే మార్పు చెందుతూ ఉంటుంది. మనం కూడా ఏంటంటే మన బాడీ మార్పు చెందుతూ ఉంటుంది. ఫస్ట్ ఒక 7-8 సంవత్సరాల వరకు ఒకలా ఉండొచ్చు, అంటే చిన్నప్పుడు ఒకలా ఉంటాము, 7-8 ఇయర్స్ వచ్చినప్పుడు ఒకలా ఉంటాము, మళ్ళీ 14 ఇయర్స్ అట్లా ఉన్నప్పుడు ఒకలా ఉంటాము, 20 దాటిన తర్వాత ఇంకొంచెం మారుతాము. ఇట్లా మరి మన బాడీలో ఏంటంటే ప్రతి 7-8 సంవత్సరాలకి ఒకసారి అన్ని కణాలు కూడా మ్యాక్సిమం మార్పు చెందుతూ ఉంటాయి. కాబట్టి మనం కూడా నిత్యం మార్పు చెందే స్వభావం కలిగిన వాళ్ళం. అలా అంటే మనము అంటే ఆ దేహం అనమాట. అలాగే మారుతున్న దేహంతో పాటే పరమాత్మ. పరమాత్మ ఏంటంటే ప్రతి దేహంలో ఇప్పుడు మనం ఒక దేహం తీసుకున్నాము,
ఈ దేహం త్యజించి మళ్ళీ ఇంకో దేహం తీసుకుంటాం. యాజ్ ఇట్ ఈస్‌గా పరమాత్మ కూడా ఏంటంటే ఈ దేహంలో నుంచి మళ్ళీ నెక్స్ట్ దేహంలోకి ఆత్మతో పాటుగా ఆయన కూడా ప్రవేశిస్తారు. ఇది ఇంతవరకు ఇక్కడ ఈ ప్రతి దేహదారి హృదయంలో నిరంతరం స్మరిస్తూ ఉండడం వల్ల మనం ఎలా తెలుసుకుంటాం అనేది చూడొచ్చు. ఇంతవరకు ఏంటంటే ప్రతి దేహదారి హృదయంలో భగవంతుడు ఎలా అయితే మనం ఆత్మ మారుతూ ఉంటుందో పరమాత్మ కూడా మారుతూ ఉంటారు దేహంలోకి. ఇప్పుడేంటంటే ఎలా స్మరించగలను అనే దానికి ఈ 5వ శ్లోకం నుంచి లాస్ట్ శ్లోకం వరకు చెప్పడం జరిగింది భగవంతుడు. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు. ఇందులో ఎటువంటి సందేహం లేదు. అంటే దేహం విడిచిపెట్టేటప్పుడు కేవలం భగవంతుని ఎవరైతే స్మరిస్తూ దేహాన్ని విడిచిపెడతారో వాళ్ళు భగవంతుణ్ణి చేరుకుంటారు. ఉదాహరణకు మనం ఇక్కడ చూస్తే భీష్ముల వారు ఆయన అంపశయ్య మీద ఉండి విష్ణు సహస్రనామాలని పలుకుతారు. ఎందుకంటే ఆయన ఆ దేహత్యాగం జరిగే సమయంలో భగవంతుణ్ణి తలుచుకోవాలి అనే జ్ఞానం ఆయనకి కలిగింది. కానీ మనలాంటి వాళ్ళకి అదేంటంటే కొంత కష్టం. ఎందుకు అంటే మనం ఏవైతే ఎక్కువగా స్మరిస్తూ ఉంటామో, ఎక్కువగా వేటి గురించి అయితే ఆలోచిస్తూ ఉంటామో మనకి పోయే సమయంలో కూడా అంటే దేహాన్ని త్యజించే సమయంలో కూడా అటువంటివి గుర్తొస్తాయి. కాబట్టి మనం ఇప్పుడు ఎగ్జాంపుల్‌గా ఏంటంటే ఒక ఐఐటీకి ప్రిపేర్ అయ్యేవాడు ఎలా ఉంటాడు? దానికి అంటే ఇప్పుడు ఐఐటీలో ర్యాంక్ కొట్టాలంటే ఆ ఐఐటీని ఎప్పుడు కూడా దానికి సంబంధించిన వాటిని నెమరు వేసుకుంటూ ఉంటాము. దానికి సంబంధించిన వాటిని చదువుతూ ఉంటాము. దానికి ప్రిపేర్ అవుతూ ఉండాలి. అలా కాబట్టి ఆ ప్రిపరేషన్ ప్రతిరోజు ఉండాలి. అలాగే మనం కూడా భగవంతుని చేరుకోవాలంటే భగవంతునికి సంబంధించినవి చేస్తూ ఉండాలి. కానీ అలా ఎక్కడ చెప్తున్నారు? యాతి నాస్త్యత్ర సంశయః అంతకాలే చ మామేవ. ఎవరైతే ఆ అంతకాలంలో స్మరన్ముక్త్వా కలేవరం ఆ దేహాన్ని త్యజించేటప్పుడు ఎవరైతే స్మరిస్తారో ప్రయాతి సమద్భావం ఆ భావంతో యాతి నాస్త్యత్ర సంశయః నన్ను నిజంగా అసంశయం అంటే సంశయం లేకుండా నన్ను పొందుతారు అని చెప్తున్నారు. దీనికి సంబంధించి మనకి మహాభారతంలో ఒకరోజు ఏమైందంటే యమరాజు ఒకసారి ఆ యుధిష్ఠిరుని ఈ ప్రపంచంలో అత్యంత అద్భుతమైన విషయం ఏమిటి అని అడుగుతారు. అహాన్యహాని భూతాని గచ్చంతిహ యమాలయం శేషాస్థావరమిచ్చంతి కిమాశ్చర్యం అతః పరం. దానికి ఆయన సమాధానం ఏం చెప్తున్నారంటే యుధిష్ఠిరుడు వందల వేల జీవులు ప్రతి క్షణం మరణాన్ని ఎదుర్కొంటారు. అయితే మూర్ఖమైన జీవి తనకు మరణం లేనిదిగా భావించి తన కోసం సిద్ధపడడు. ఇది ఈ ప్రపంచంలో అత్యంత అద్భుతమైన విషయము. అంటే ప్రతిరోజు ప్రతి క్షణము ప్రతి నిమిషము చాలా మంది మన మరణం పొందుతూ ఉన్నారు. చాలా మంది దేహాలను త్యజిస్తూ ఉన్నారు. కానీ మూర్ఖమైన జీవి ఏమనుకుంటాడంటే నాకు అంటే ఈ దేహానికి మరణం లేదు అని సిద్ధపడాడు. అంటే ఇంకా కలలుగంటూ ఉంటాడు. రేపు లేచిన తర్వాత ఏం చేయాలి? ఇంకొక సంవత్సరం తర్వాత ఏం చేయాలి? లేకపోతే ఇంకెంత సంపాదించాలి? ఇట్లా ఆలోచిస్తూ ఉంటారు. కాబట్టి అది నాకు ఇది చాలా అద్భుతమైనది. అత్యంత ఆశ్చర్యకరమైన అంశంగా నాకు కనిపిస్తుంది అని ఇక్కడ యుధిష్ఠిరుడు చెప్తున్నారు. అందుకే మనం వింటూ ఉంటాం కదా! పునరపి జననం పునరపి మరణం పునరపి జననీ జఠరే శయనం ఇహ సంసారే బహుదుస్తారే కృపయా పారే పాహి మురారే భజ గోవిందం గోవిందం భజ మూఢమతే. ఓ మనసా అంటే నా మూఢ మనసా నువ్వు ఆ గోవిందుణ్ణి భజిస్తూ ఉండు అని చెప్తున్నారనమాట. అంటే మరలా పుట్టడము మరలా తల్లి గర్భంలో జన్మం తీసుకోవడం ఇదంతా కూడా దాటలేనిది అపారమైన సముద్రము. అందుకే మురారిని మనము శరణు వేడాలి అని కూడా అక్కడ చెప్తారు. అలాగే ఇంకా మనకి భాగవతంలో కూడా చూస్తే క్షమాశ్రితాయే పదపల్లవప్లవం మహత్పదం పుణ్య యశో మురారే భవాంబుధిర్వత్స పదం యద్విపదాం నతేషాం. అంటే ఇక్కడ ఏం చెప్తున్నారంటే విశ్వమునకు ఆశ్రయమైన వాడును మురారి అంటే మురాసురుని అనే ఒక అసురుణ్ణి వధించిన
సుప్రసిద్ధుడు శ్రీకృష్ణ భగవానునికి ఆయన యొక్క పాదపద్మ నౌకను గనక మనం పట్టుకోగలిగితే ఈ సంసార సాగరం ఎలా అవుతుందంటే దూడ ముద్ర. ఒక ఒక చిన్న లేగ దూడ ఉందనుకోండి, దాని యొక్క కాలు ఒక మెత్తటి ప్రదేశంలో అంటే నేల మీద కనుక పెడితే ఒక గిట్ట అంటే ఒక అడుగు పడుతుంది కదా, ముద్ర పడుతుంది అనమాట. దాంట్లో మనం కనుక నీళ్లు పోసామంటే దాన్ని చాలా మనం ఈజీగా అంటే జస్ట్ అలా దాటేస్తాం, అంత ఈజీ అయిపోతుందంట. ఎప్పుడు భగవంతుని యొక్క పాద పద్మాని నౌకను మనం పట్టుకుంటే అప్పుడు ఆ భవసాగరం అనేది అంత చిన్నగా అయిపోతుంది, మనం ఈజీగా దాటగలము అని. అలాగే వారి యొక్క గమ్యస్థానం ఏంటంటే ఈ భౌతిక క్లేశాలు లేనట్టి వైకుంఠ ధామంగా అయిపోతుంది అది చెప్తున్నారు. కాబట్టి మనం ఎప్పుడు కూడా ఏంటి, ఈ ఇంకా నాకు మరణం లేదు అనే దాన్ని అనుకుంటూ ఉంటాము, కానీ అది ప్రతి శాశ్వతం కాదనమాట. దాన్ని అర్థం చేసుకోవాలి. అలాగే ఇంకా ఇక్కడ ముకుందమాలా స్తోత్రం అని, ఈయన శ్రీ సాంప్రదాయానికి చెందిన కులశేఖర ఆల్వార్ అనమాట. ఈయనేం చెప్తారంటే, కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అద్వైవ మే విశతు మానస రాజహంసః ప్రాణ ప్రయాణ సమయే కపవాత పిత్తైః కంఠావరోధన విధౌ స్మరణం కుతస్తే. విరోధులెవ్వరూ చేరలేని వ్రజ పంజరము వలె ఉండు నీ పాద పద్మ మధ్యమున చేరుగాక. ఒక్క నిమిషం. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ ఇప్పటి వరకు నా వాయిస్ బ్రేక్ అవ్వకుండానే వచ్చిందా? వచ్చింది ప్రభుజీ. ఓకే హరే మాతాజీ. కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. ఇక్కడ ఏం చెప్తున్నారు అంటే, కృష్ణుడికి చెప్తున్నారనమాట, మరణ సమయంలో నేను స్మరిస్తానో లేదో, ఆ వేళ కఫ వాత పైత్యము మనకేంటంటే గొంతు పూడుకుపోతుంది, అన్ని గుర్తుకు రావు. అలాంటి సమయంలో నీ స్మరణ నేను చేయగలుగుతానో లేదో కదా, కావున ఇప్పుడే నా మానస రాజహంసము అంటే ఆయన యొక్క మనసు రాజహంసలాగా ఉందంట. హంస అంటే ఏంటి, మనకి పాలు నీళ్లు కలిసిపోయి ఉన్నా కానీ ఒక ఓన్లీ అందులో నుంచి ఆ పాలనే స్వీకరించగలదన్నమాట. అంత అవగాహన కలిగింది హంస. కాబట్టి ఇప్పుడు కూడా మనసు ఏంటి, ఆయన యొక్క మనసు ఏంటంటే మంచిని అంటే భగవంతుణ్ణి తెలుసుకోగలుగుతుంది. కాబట్టి ఈ ఆలోచన ఆ దేహం విడిచే సమయంలో ఉంటుందో లేదో కదా, కాబట్టి ఇప్పుడే నువ్వు నీ దగ్గరికి తీసుకెళ్ళిపో అని ఆయన అడుగుతున్నారు. అంత గొప్పగా అక్కడ ముకుందమాలా స్తోత్రం అనే దాంట్లో ఆయన చెప్పడం జరిగింది. అది చెప్పిన తర్వాత యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. ఇక్కడ ఏంటంటే మనకి ఎప్పుడైతే ఆ దేహాన్ని త్యజించే సమయంలో ఏ భావాలు అంటే ఏ భావంతో అతడు ఉన్నాడు, కొంతమంది ఏమో ధనం గురించి ఆలోచిస్తూ, కొంతమంది ఏమో జనం గురించి ఆలోచిస్తూ, కొంతమంది ఏమో భగవంతుడి గురించి ఆలోచిస్తూ, ఏవేవో ఆలోచిస్తూ వారి వారి యొక్క దేహాలని త్యజిస్తూ ఉంటారు. అలా ఎవరు వాళ్ళ భావంతో ఉన్నారో నెక్స్ట్ వచ్చే యొక్క దేహము దానికి సంబంధించింది అయి ఉంటుంది. అంటే మనం ఇక్కడ ఎగ్జాంపుల్గా ఏంటంటే ఈయన పేరు భరతుడు, జడభరతుడు అని కూడా అంటారు. ఈయన మనకి భాగవతంలో వస్తుంది స్టోరీ. వృషభదేవుని యొక్క పుత్రుడైన ఈయన భరత మహారాజు. ఈయన గొప్ప రాజు, అంటే చాలా రాజ్యం ఉంది, గొప్పగా పాలించాడు, అంతా కూడా గొప్పగా ఉంది. అటువంటి సమయంలో ఇంకా చాలు, నేను ఇదంతా చేసిందంతా చాలు, నేను ఇంకా భగవంతుని యొక్క సేవలో ఉండిపోతాను అని ఆయన
ఈ పులహ మహర్షి అనే ఆయన యొక్క ఆశ్రమానికి వెళ్ళి, సాలగ్రామ క్షేత్రం అన్నమాట అది. అక్కడికి వెళ్ళి అక్కడ ఒక పర్ణశాల నిర్మించుకుని ప్రశాంతమైన వాతావరణంలో భగవంతుణ్ణి ఆరాధిస్తూ గడుపుదాము. ఇంకా ఈ శేష జీవితాన్ని ఇక్కడ గడిపేద్దాము అని అక్కడికి రావడం జరుగుతుంది. ఈయన చాలా గొప్ప స్టేజ్కి కూడా వెళ్తారు, బాబా అనే స్టేజ్కి వెళ్తారు. అయితే ఒకసారి ఏం జరుగుతుంది, ఇక్కడ ఆయన ఈ యొక్క ఇంత ఈ యజ్ఞాలని ఇట్లా చేస్తూ ఉంటాడు, శుభ్రంగా భగవంతుని స్మరిస్తూ ఉంటాడు, ధ్యానిస్తూ ఉంటాడు, ఎప్పుడు కూడా భగవంతుని యొక్క స్మరణలోనే ఉండగలుగుతాడు. అయితే ఒకరోజు స్నానం చేయడానికి వెళ్ళడము, అక్కడ ఒక ఆ, ఆయన ఆశ్రమం పక్కనే ఆ నదిలో నుంచి ఒక జింక పిల్లని ఒక పులి తరుముతూ వస్తుంది. జింక పిల్లని కాదు, జింకని, అది కడుపుతో ఉందన్నమాట. నిండు చూడాలంటారు కదా, అలా తరుముతూ వస్తున్నప్పుడు ఆ భయంతో ఆ జింక ఆ లేడీ దాటేస్తుంది, ఆ నదిని దాటేయడానికి చూస్తుంది. ఆ సమయంలో అనుకోకుండా ప్రసవం జరగడం, ఆ జింక పిల్ల నీళ్ళలో పడిపోవడం, ఆ పులి ఏమో ఆ జింక వెంటే పరిగెత్తుకుంటూ వెళ్ళిపోవడం జరుగుతుంది. అయితే ఈయన ఎప్పుడైతే చూశాడో వెంటనే పరిగెత్తుకుంటా వెళ్ళి ఆ జింక పిల్లని తీసుకొస్తాడు. తన ఆశ్రమంలో దానికి స్నానాలు చేయించడము, ఎప్పుడు కూడా దానికి ఫుడ్ పెట్టడము, లేకపోతే అది ఏం చేస్తుందని చూడడము, ఇట్లా చేస్తూ ఉంటాడు. ఈ యజ్ఞాలు చేస్తూ ఉంటాడు, లేకపోతే భగవంతుని స్మరిస్తూ ఉంటాడు, యోగం చేస్తూ ఉంటాడు. అప్పుడప్పుడు మధ్య మధ్యలో తినని చూస్తూ ఉంటాడు అనమాట. కానీ కొన్నాళ్ళకి ఏమవుతుందంటే, ఇంకా ఈ యజ్ఞము లేకపోతే భగవంతుని స్మరించడము, లేకపోతే యోగం చేయడము, లేకపోతే ధ్యానించడము, ఇదంతా కూడా పక్కన పెట్టేస్తూ ఉంటాడు. అంటే ఎక్కువ సమయము ఈ జింకతో గడుపుతూ ఉంటాడు. నేను లేకపోతే ఇదేమవుతుందో, నేను లేకపోతే దీనికి తోడెవరు, ఇది చూడు ఎంత అందంగా ఉంది, అసలు ఎంత బాగుంది, ఇట్లా ఎంతసేపు కూడా తన గురించి ఆలోచిస్తూ ఉంటాడు. ఇంకా చివరికి ప్రతి ఒక్కరికి మరణం అంటే తప్పదు కదా, దేహం త్యజించాలి. అనుకోకుండా ఆయన కూడా ఒకరోజు దేహం త్యజించే సమయం వచ్చింది. అప్పుడేంటంటే ఆయన మరణ సమయంలో, అయ్యో నేను నాకు ఇప్పుడు మరణ సమయం ఆసన్నమైంది, ఆ జింకని ఎవరు చూసుకుంటారో ఏంటో అంటూ తన యొక్క దేహాన్ని విడిచేస్తాడు. విడిచేసరికి ఆ ఎలా అయితే ఇందాక ఇప్పుడు మనం ఈ శ్లోకం చూసాం కదా, ఎం ఎం వాపి స్మరన్ భావం, ఎలా ఎలా అయితే మనం స్మరిస్తామో అటువంటి భావాన్ని పొందుతాం అన్నట్లుగా ఆయన నెక్స్ట్ లైఫ్ ఆ జింకలాగా దేహాన్ని తీసుకుంటాడు. అందుకే మనకి శ్రద్ధ, సాధు సంఘ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ అని స్టేజెస్ చెప్తారనమాట. ఈయన ఒక రకంగా చెప్పాలంటే భావ అనే స్టేజ్ వరకు వెళ్ళిపోయారు, చాలా హైయెస్ట్ స్టేజ్ వరకు వెళ్ళిపోవడం జరిగింది. అంటే సాధు సంఘ అంటే ఏంటంటే, శ్రద్ధ అంటే ఏంటంటే మనం కనీసం భగవంతుని యొక్క నామాన్ని శ్రద్ధగా జపించడం అలవాటు చేసుకోవడం, అది మొదటి స్టేజ్ అన్నమాట. మనం శ్రద్ధావాన్ అంటారు. అందుకే అంటే ప్రతి ఒక్క కార్యంలో కూడా అంటే శ్రద్ధగా మనం చేసే కార్యాలు, లేకపోతే భగవంతుణ్ణి స్మరిస్తూ ఉండడం. అలాగే సాధు సంఘ, భక్తుల మధ్యలో మ్, మంచి వాళ్ళ మధ్యలో ఉంటూ ఉండడం. అలాగే భజన క్రియ అంటే భగవంతుని కోసం ఏదో ఒకటి సేవ చేస్తూ ఉండడం. అనర్థ నివృత్తి, మనం తప్పులు పాపాలు అటువంటివి చేస్తూ ఉంటాము, సాధ్యమైనంత వరకు వాటిని మనం నిర్మూలిస్తూ ఉండాలి. అలాగే నిష్ట అంటే ఏంటంటే, మనం సపోజ్ ఒక చిన్న దీపం వెలిగించాము అంటే ఒక గాలి వచ్చినప్పుడు అది ఆ కొండెక్కే ఛాన్స్ ఉంది. అందుకే మనం మన యొక్క నిష్టని చాలా గట్టిగా అంటే చాలా స్ట్రాంగ్ గా గనక పెట్టగలిగితే, అంటే ఒక పెద్ద వంటలాగా గనక రగిలించగలిగితే ఆ పెద్ద గాలి వచ్చినా కూడా అది ఆరిపోవడం సంగతి పక్కన పెడితే ఇంకా ప్రజ్వలిస్తుంది, ఇంకా బాగా ప్రజ్వలిస్తుంది. అలాగే మనకి కొద్ది కొద్దిగా కష్టాలు కూడా వస్తూ ఉంటాయి, చిన్న చిన్న ప్రాబ్లమ్స్ వస్తూ ఉంటాయి, వాటిని కూడా తట్టుకుని ముందుకు వెళ్ళే యొక్క నిష్ట కలిగి ఉండాలి. ఆ ఉదాహరణకి మనకి ప్రహ్లాద్ మహారాజు, ధ్రువ మహారాజు, ఇట్లా మనం వాళ్ళ యొక్క వాటిని చూసుకోవచ్చు. ఇప్పుడు ప్రహ్లాద్ మహారాజు ఏంటంటే, ఆయనకి ప్రతిరోజు ఆయన్ని చంపాలని చూస్తూ ఉంటారు, కానీ ఆయన ఆ నిష్టగా ఉండగలిగారు. ఇలా తర్వాత రుచి, మనం ఏదైతే మంత్రం అంటే మంత్ర అంటే మన్ అంటే మనసుని అంటే త్రాయతే, కాపాడేది మన మనసుని భయాల నుంచి మన మనసుని రక్షించేది అనమాట. అందుకే ఆ మంత్రాన్ని మనం తీసుకోవాలి. అది ఆ మంత్రాన్ని జపిస్తూ జపిస్తూ ఉంటే నాలుక మీద మనకి రుచి అనేది ఏర్పడుతుంది. అందుకే ఫస్ట్ లో ఏంటంటే కొంత అసహనంగా బోరింగ్ గా అనిపించవచ్చు ఈ మంత్ర జపం చేయడము ఇదంతా, కానీ తర్వాత తర్వాత రుచి అనేది కలుగుతుంది.
అలా చేస్తున్నట్లుగా ఎప్పుడైతే మనకి అనిపిస్తూ ఉంటుందో, రుచి అనేది కలుగుతుందో, తర్వాత మనం ఈ ఈయన వచ్చిన ఈ భావ అనే స్టేజ్కి వెళ్ళగలుగుతాం. ఈ భావ అనే స్టేజ్ దాటిన తర్వాత భగవంతునితో ప్రేమ అనేది మనం పొందగలుగుతాము. కానీ మనకి సినిమాల్లో చూపిస్తూ ఉంటారు కదా, ప్రేమ అంటే అది కాదు. అదేంటంటే కామం మాత్రమే. ప్రేమ అంటే భగవంతునితో మనం ఉండడం, భగవంతునితో మనం యోగంలో, అంటే ఏ యోగంలో అయినా కూడా మనం భగవంతునితో కలిసి ఉండడం, అది నిజమైన ప్రేమ. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితమనో బుద్ధిః మామే వైశ్యస్య సంశయః. ఇందాక కూడా అసంశయ అని చెప్పారు, మళ్ళీ ఇక్కడ కూడా అసంశయ అని చెప్తున్నారు. తస్మాత్ సర్వేషు కాలేషు, అన్ని కాలాల్లో కూడా మాం అనుస్మరయుధ్య చ, అన్ని సమయాల్లో కూడా నన్ను స్మరిస్తూ ఉండు. ఎలా? మయ్యర్పిత మనోబుద్ధి మామే వైశ్యత్య సంశయ. నువ్వు నీ బుద్ధిని నాకు, నీ మనస్సుని నాకు అర్పించి నీ ధర్మాలని నువ్వు, నీ కర్మలు నువ్వు చేస్తూ ఉండు, అవి వాటిని నాకు సమర్పించు. అప్పుడు నువ్వు సందేహం లేకుండా, అసంశయ, నువ్వు సందేహం లేకుండా నన్ను పొందగలుగుతావు. ఇక్కడ ఇలా అసంశయ అనే పదం మనకి చాలా చోట్ల చెప్తూ ఉంటారు. అంటే నువ్వు నన్ను చేరుకోగలవు, దీంట్లో సందేహం లేదు అని చెప్తూ ఉంటారు. కానీ చాలా మంది ఏంటంటే అనుమానిస్తూ ఉంటారు, ఇది కరెక్టేనా, మనం అలా చేస్తే పర్లేదా, అలా చేయగలుగుతామా, లేకపోతే ఇది నిజమేనా అని డౌట్గా ఉంటారు. కానీ భగవంతుడే చెప్తున్నారు, అసంశయ, నువ్వు నన్ను తలుచుకుంటూ నీ యొక్క ధర్మం, నీ విద్యుక్త ధర్మం నువ్వు యుద్ధం చెయ్యు అంటున్నారు. దానివల్ల నువ్వు ఈ జన్మ మృత్యు జరా వ్యాధి అనే ఈ చట్రం నుంచి నువ్వు బయటపడగలుగుతావు, నన్ను చేరుకోగలుగుతావు. కృష్ణుడు ఏంటంటే ఎప్పటి నుంచో ఎదురు చూస్తూ ఉన్నారంట. అంటే మనం ఆయన్ని విడిచేసి వచ్చాము, మళ్ళీ ఆయన ఎదురు చూస్తూ ఉన్నారు, మనం ఎప్పుడు వెళ్తాము ఆయన దగ్గరికి, త్వరగా వచ్చేయండి, త్వరగా వచ్చేయండి అని చూస్తూ ఉంటారంట. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకొనును. అభ్యాస యోగయుక్తేన, అభ్యాసం చేయమంటున్నారు. ఎందుకు? మనం ఇందాక చెప్పుకున్నట్లుగా ఒక ఐఐటి ర్యాంక్ రావాలి అంటే దానికి సంబంధించిన అభ్యాసాన్ని మనం సంవత్సరం అంతా చేస్తేనే మనం ఆ ఐఐటిలో ర్యాంక్ కొట్టగలుగుతారు. కానీ ఏదో లాస్ట్ ఎగ్జామ్ రోజు, లేకపోతే ఎగ్జామ్ ముందు రోజు మనం చదివేసి లాస్ట్లో, అంటే మరణ సమయంలో ఏదైనా తలుచుకుంటే అది అయిపోతుంది అన్నారు కాబట్టి మనం భగవంతుని తలుచుకుందాము అంటే అది అయ్యే పని కాదు. ఎందుకంటే మనకి మరణం అంటే మన దేహ త్యాగం అనేది ఎప్పుడు వస్తుందో మనకి తెలియదు. సడన్ గా వచ్చినప్పుడు మనం భగవంతుని తలుచుకోలేము. ఎందుకంటే మనం ఏదైతే రోజు అభ్యాసం చేస్తున్నామో మనకి వాటికి సంబంధించిందే గుర్తొస్తుంది. కానీ పోయేటప్పుడు భగవంతుణ్ణి స్మరించడం సాధ్యం అవ్వాలి అంటే మనం రోజు అభ్యాసం అనేది చేయాలి. ఇక్కడ ఏంటంటే ఈయనది అజామిలుడు అనమాట. ఈయన గొప్ప బ్రాహ్మణుడు. మనం 2వ అధ్యాయంలో కూడా కొంత చూసాము, ధ్యాయతో విషయాన్ పుంసః అని. అతను ఈ భౌతిక విషయాల పట్ల ఏంటంటే ఒక్కసారి ఇలా అనుకోకుండా ఆయన దర్భల కోసం, వాటి కోసం ఆ అడవుల్లోకి ఇట్లా వస్తూ ఉంటారు కదా వీళ్ళు గ్రామం నుంచి. అట్లా వచ్చినప్పుడు ఒక మహిళ ఒక పురుషుడితో, అంటే ఒక వేశ్య ఒక పురుషుడితో ఉండడం చూస్తారనమాట. ఇంకా ఆయనకి ఆ కోరిక అనేది కలుగుతుంది ఆయనకు కూడా. అంటే ఆయన ఎంజాయ్ చేస్తున్నాడు, నేనెందుకు ఎంజాయ్ చేయకూడదు, కాబట్టి నాకు కూడా ఆ ఎంజాయ్మెంట్ అనేది కావాలి అనుకుంటారు. ఇంకా ఆయన యొక్క భార్యని, పిల్లల్ని, తల్లిదండ్రుల్ని, వీళ్ళందరినీ కూడా వదిలిపెట్టేసి ఆ వేశ్యతో పాటే ఉంటారు. తర్వాత కొన్నాళ్ళకి ఏంటంటే, ఇప్పుడు అప్పట్లో ఏంటంటే సద్బ్రాహ్మణులుగా ఉండే వాళ్ళకి అన్ని ఆ గ్రామస్తులు వాళ్ళు చెప్పింది వినడం, లేకపోతే వాళ్ళకి కావాల్సింది చూసుకుంటూ అట్లా ఉండేవాళ్ళు. కానీ ఈయన ఎప్పుడైతే ఇలా మారిపోయాడో ఇంకా బ్రాహ్మణులు కూడా ఆయన్ని పట్టించుకోరు. అంటే ఆయన సరిగ్గా కొంచెం ఈసడించు కోసం అట్లా ఉండేసరికి ఇంకా ఆయన అక్కడి నుంచి వేరే చోటుకి వెళ్ళిపోవడము, అక్కడ ఈమెతో పాటు ఉంటూ ఉంటే వాళ్ళకి ఒక 10 మంది పిల్లలు కూడా పుడతారు. లాస్ట్ అతని పేరు నారాయణ అని పెట్టుకుంటారు పేరు. ఎందుకంటే అది కూడా ఆయన యొక్క గత జన్మలో ఒక కొంత భక్తిని చేసి ఉండడం వల్ల ఆయనకి అవకాశం దక్కింది. ఈ జన్మలో, గత జన్మలో భగవంతుని యొక్క కార్యాల్లో నెలకొన్నారు కాబట్టి ఆయనకి ఆ యొక్క బుద్ధి అనేది పుట్టింది, నారాయణ అని పేరు పెట్టుకోవాలని. సరే, కొన్నాళ్ళకి ఏంటంటే ఆ దేహాన్ని త్యజించే సమయం వచ్చింది, ఆయనకంటే మరణ సమయం వచ్చింది. అప్పుడు యమదూతలు వచ్చారు. ఎందుకు అంటే ఈయన అన్ని పాపాలే చేశాడు, ఇంట్లో వాళ్ళందరినీ వదిలిపెట్టేసి ఒక వేశ్య కోసము, ఒక ఇంద్రియ తృప్తి కోసము ఆయన వచ్చేసాడు.
అందుకని యమ భట్లు అనేవాళ్ళు వచ్చారు ఆయన తీసుకెళ్ళడానికి నరకలోకాలకి. కానీ అప్పుడే విష్ణుదూతలు కూడా వచ్చారు. ఎందుకు అంటే ఆయన ఆ దేహాన్ని తీయించే సమయంలో నారాయణ అని పలికారు. కానీ యమభట్లకి అది పట్టించుకోలేదు. వాళ్ళేంటంటే పాపాలే చేశాడు కాబట్టి తీసుకెళ్దామని వచ్చారు. ఎప్పుడైతే నారాయణ నారాయణ అని వాళ్ళ యొక్క ఆ లాస్ట్ కొడుకుని పిలుస్తూ ఉన్నారో భయమేసి ఆ యమభటులను చూసి, అట్లాగే మరణ సమయం వచ్చిందని చాలా భయంగా ఉంటుంది. అంటే మరణ సమయంలో కొన్ని లక్షల తేళ్లు కుట్టినంత భయంగా ఉంటుంది. అంత బాధగా ఉంటుందంట. అప్పుడు ఆ సమయంలో ఏంటంటే వాళ్ళ యొక్క కొడుకుని చిన్న కొడుకుని నారాయణ నారాయణ అని పిలిచేసరికి యమదూతలు తీసుకెళ్ళిపోతారేమో అని విష్ణుదూతలు వెంటనే అక్కడికి వచ్చేసారు. ఎందుకు అంటే వాళ్ళకి నారాయణ అనే పిలుపు, భగవంతుని పిలిచిన పిలుపు అంత గొప్పది కాబట్టి వాళ్ళు వెంటనే వచ్చేసి ఈయన దగ్గరకు వచ్చినప్పుడు వీళ్ళు ఎంబట్లు అడుగుతారనమాట. మీరు వచ్చారేంటి ఈయన అంటే ఎంబట్లకి విష్ణుదూతలు అంటే భయం. వాళ్ళు అంటారంట మీరు వచ్చారేంటి ఇప్పుడు, అంటే ఈయన చెప్పలేని పాపాలు చేశాడు, ఈయన నరకానికి పోతాడు కానీ మీరు ఎట్లా తీసుకెళ్తారు అని. అప్పుడు వాళ్ళు చెప్తారు ఎన్ని పాపాలన్నా చేసి ఉండొచ్చు, కానీ ఆయన మరణ సమయంలో భగవంతుని యొక్క నామాన్ని పలికారు కాబట్టి మేము తీసుకెళ్తాం, మీరు ఇక్కడి నుంచి వెళ్ళిపోండి అనేసరికి వాళ్ళు భయంతో వెళ్ళిపోతారు ఎంబటులు. ఇంకా ఆయన ఏం చేస్తారంటే విష్ణుదూతలు ఈయన్ని తీసుకెళ్ళి నీకు ఇంకా ఒక అవకాశం ఇస్తున్నాము, నువ్వు ఒక బదరికాశ్రమంకి వెళ్ళి అక్కడ ఒక 13 సంవత్సరాలు కొన్ని సంవత్సరాలు నువ్వు భగవంతుణ్ణి ధ్యానించి నువ్వు మళ్ళీ ఈ గొప్ప వాడివి కాగలిగితే నిన్ను మేము వైకుంఠానికి తీసుకెళ్తామనేసరికి ఆయన అలాగే బదరికాశ్రమానికి వెళ్ళి మళ్ళీ అక్కడ కొన్నాళ్ళు భగవంతుణ్ణి ధ్యానించి అక్కడి నుంచి ఆయన ఆ యొక్క వైకుంఠ లోకాలకి చేరుకుంటారు. ఇలా అకస్మాత్ పరీక్ష, మనకి మరణం అనేది ఎప్పుడైనా రావచ్చు, మనం దాన్ని ఎదుర్కోవడానికి సిద్ధంగా ఉండాలి. ఎప్పుడు సిద్ధం అవ్వాలి? ఎప్పుడో కాదు, ఇప్పుడే. మరి దానికి సిలబస్ ఏంటి అంటే భగవంతుణ్ణి స్మరించడం, భగవంతుణ్ణి జపించడం, భగవంతు యొక్క నామాలని కీర్తిస్తూ ఉండడం. దానికి ఎలా సిద్ధం అవ్వాలి? జపించడం, భగవద్గీత చదవడం, భక్తుల సాంగత్యం, అలాగే భగవంతుని యొక్క సేవలో ఉండడం. అలాగే ఏ సమయంలో చేయాలి అంటే ఎల్లప్పుడూ కూడా చేస్తూ ఉండాలి. మరి దానివల్ల ఫలితం ఏంటి? మనం భగవంతుణ్ణి చేరుకోవచ్చు. ప్లస్ మనం ఇంతకుముందు కూడా చూసాం కదా, మన ఆత్మ ఏంటంటే పంజరంలో ఉన్నట్లుగా మనం ఈ దేహాలను మారుస్తూ ఉన్నాము, పంజరాల్ని మారుస్తూ ఉన్నాము. కానీ మనం భగవంతుణ్ణి చేరుకుంటాము, మన ఆత్మ ఆ ముక్తి అనేది పొందగలుగుతుంది. మనకి జన్మ మృత్యు జరా వ్యాధి అనే వీటి చక్రం నుంచి మనం బయటపడగలుగుతాము. అది ఎలా స్మరించాలి అని ఇక్కడ అడుగుతున్నారు. కవిం పురాణమనుశాసితారం అనోరణీయాం సమనుస్మరేద్యః సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగను, నియంత్రించువాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించువాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగను, ఊహాతీతుడుగను, మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమపురుషుని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైన వాడు. అంటే ఊహాతీతుడు, మనం ఊహించలేము ఆయన ఉంటాడనేది. అలాగే అనాది కాలంగా మనం ఇక్కడ చూస్తే అనాది కాలంగా ఏంటంటే ఈ చతుర్ముఖ బ్రహ్మలు, ఒక ముఖం కలిగిన బ్రహ్మ, 2 ముఖాలు కలిగిన బ్రహ్మ, చతుర్ముఖ బ్రహ్మ, 10 తలలు కలిగిన బ్రహ్మ, లేకపోతే 100 ఇట్లా ఉంటారంట బ్రహ్మలు. ఆయన యొక్క 4 తలలతోటి కూడా మన బ్రహ్మ ఎవరు అంటే చతుర్ముఖ బ్రహ్మ. ఆయన మన బ్రహ్మాండంలో ఉండే బ్రహ్మ. ఆయన యొక్క 4 ముఖాలతో కూడా భగవంతుణ్ణి కీర్తిస్తూ ఉన్నారంట. కానీ ఎప్పటి నుంచో కీర్తిస్తున్నా కూడా ఇప్పటి వరకు కూడా భగవంతుని కీర్తించడమే ఇంకా అవ్వలేదంట. అలాగే శేషనాగు అంటాం, అనంతనాగు, ఆయన కూడా కృష్ణుని గురించి చెప్తూ ఉన్నా కూడా ఆయన యొక్క గుణగణాలు కూడా ఇంకా ఆయన కూడా చెప్పడం అయిపోలేదు. కాబట్టి ఇలా చెప్తున్నారు, అంటే అంత ప్రాచీనుడు అనమాట. అలాగే అన్నిటిని కూడా నియంత్రించగలుగుతాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు. ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తో యోగ బలేన చైవ భ్రువోర్మధ్యే ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. మరణ సమయంలో ప్రాణవాయువును కనుబొమ్మల మధ్యలో నిలిపి
దారి తప్పని మనసుతో యోగ బలముచే పూర్ణ భక్తితో భగవత్ స్మరణలో నెలకొనేవాడు నిశ్చయంగా దేవదేవుని పొందుతాడు. ప్రాణవాయువుని కనుబొమ్మల మధ్య నిలపాలి. అలాగే దారి తప్పకూడదు. అలా యోగం చేయాలి. ఇంకా సమస్త ఇంద్రియ భోగ కార్యాల నుండి విడివడమే యోగ స్థితి. అన్ని ఇంద్రియ ద్వారాలను మూసివేసి మనస్సును హృదయంలోను ప్రాణవాయువును శీర్షాగ్రము పైనను నిలిపి మనిషి యోగములో స్థితుడవుతాడు. అంటే మన యోగం చేసే వాళ్ళ గురించి మనం 6వ అధ్యాయంలో చూసాము మనం ఇంతకు ముందే. ఇంకా ఇక్కడ అటువంటిదే చెప్తున్నారు. అంటే అన్ని ఇంద్రియాల ద్వారాలను కూడా మూసివేసేయాలి. అంటే ఇంద్రియాల తృప్తి కానీ ఇంద్రియ చేసే కర్మలను కూడా వాళ్ళు ఆపేస్తారనమాట. అలాగే మనసుని హృదయంలో ప్రాణవాయువునేమో పైన శీర్షాగ్రంలో నిలిపి మనిషి యోగంలో స్థితుడవుతాడు. ఈ యోగ సాధనలో నెలకొని అక్షరాల దివ్య సమూహమైన పవిత్ర ఓంకారమును జపించిన తరువాత మనిషి దేవదేవుడినైన తలచి తన దేహమును త్యజిస్తే నిశ్చయముగా ఆధ్యాత్మిక లోకాలకు చేరుకుంటాడు. యోగ సాధనలో ఆ అక్షరాల సముదాయమే ఆ, ఉ, ఓం, ఔ వాటిని కలిపి వాటిని కలిపి ఓం అంటారు. ఈ ఓంకారాన్ని జపిస్తూ ఉంటారు. మనం చాలా చోట్ల ఇంతకుముందు అది నిజమైన భగవంతుడు చెప్పిన యోగంలో నెలకొన్న వాళ్ళకి ఇది జరుగుతుంది. వాళ్ళు కూడా ఏంటంటే లాస్ట్కి దేవదేవుడైన భగవంతుణ్ణి తలిచి ఆ దేహాన్ని త్యజిస్తే ఆధ్యాత్మిక లోకాలకే చేరుకుంటారు. భగవంతుణ్ణి ఎలా పొందాలి అనేది చూద్దాం. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభః పార్థ నిత్యయుక్తస్య యోగినః. అంటే మనం ఈ అధ్యాయంలో ఏంటంటే ఫస్ట్లో కొంత కర్మ అంటే తస్మాత్ సర్వేషు కాలేషు అన్ని కాలాల్లో కూడా నువ్వు కర్మను చేస్తూ నన్ను తలుచుకో అని చెప్పారు. అంటే ఏంటంటే అది కొంత మిశ్రమ కర్మ, అలాగే కొంత మిశ్రమ భక్తి. అలాగే తర్వాత ఇప్పటి వరకు కొంత యోగం గురించి చెప్పారు. ధ్యానించడము అలాగే భగవంతుణ్ణి పెట్టుకోవడము. అంటే కొంత ఏంటంటే మిశ్రమ ధ్యానము, మిశ్రమ భక్తి. కానీ ఇక్కడ ఇది అనన్యమైన భక్తి గురించి చెప్తున్నారు. ఓ పార్థ, పృథాకుమారుడ, క్రమం తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. మనకి వచ్చే అధ్యాయంలో కూడా చెప్తారు, దదామి బుద్ధియోగంతం తేషాం సతతయుక్తానాం భజితాం ప్రీతిపూర్వకం. ఎవరైతే నన్ను ప్రీతిపూర్వకంగా భజిస్తారో దదామి బుద్ధియోగంతం, వాళ్ళకి మంచి బుద్ధి నేను ఇస్తాను అని కూడా చెప్తారు. కాబట్టి ఏంటంటే భగవంతుడు ఇటువంటి భక్తులకి ఎవరైతే ఆయన్ని అనన్యంగా సతతము కీర్తిస్తూ ఉంటారో వాళ్ళ యొక్క స్థిరమైన భక్తి సేవ కారణంగా భగవంతుడు వాళ్ళకి సులభంగా లభిస్తారు. ఉదాహరణకు మనం కుచేలుని చూస్తే ఆయన ఎప్పుడో చిన్నప్పుడు గురుకులంలో కలిసి చదువుకున్నారు, విద్యాభ్యాసం చేశారు. చాలా రోజులు భగవంతుడి గురించి ఆయన భగవంతుడికి దగ్గరగా లేరు, కానీ ఆయన భగవంతుడిని మర్చిపోలేదు, ఎప్పుడు కూడా స్మరిస్తూనే ఉన్నారంట. అందుకే ఆయన ఎప్పుడైతే మధురా నగరంలో శ్రీకృష్ణ భగవానుడు ఒక గొప్ప మహారాజుగా ఉన్నారు, కానీ ఎప్పుడైతే ద్వారపాలకుడికి ఆయన చెప్పారు కృష్ణుడికి చెప్పండి ఆయన ఒక చిన్ననాటి స్నేహితుడు సుధామ వచ్చాడు అని చెప్పమనగానే ద్వారపాలకుడు ఎప్పుడైతే వెళ్ళి చెప్పారో కృష్ణుడికి, ఆయన వెంటనే కిరీటం కానీ ఉత్తరీయము లేకపోతే చెప్పులు ఉన్నాయా లేవా ఇటువంటి ఏమీ చూసుకోకుండా పరుగున వెళ్ళిపోయి ఆ సుధామని తీసుకొచ్చి ఆయనకి సేవలు చేశారు. ఆయనకి కావాల్సినవి అడగకుండానే ఇచ్చేశారు. ఇలా ఎందుకు అంటే సులభంగానే లభిస్తారు. భక్త పరాధీన అని చెప్తారు భగవంతుడు. ఆయన ఏంటంటే భావగ్రాహి జనార్దన అంటారు. ఆయన భావాన్ని గ్రహించేస్తారు. కాబట్టి చాలా సులభంగా భక్తులకి నేను లభిస్తాను అని చెప్తున్నారు. మాముపేత్య పునర్జన్మ దుఃఖాలయమ శాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. అంటే భగవంతుణ్ణి ఎందుకు పొందాలి అనేది, అంటే ఇప్పుడు ఎలా పొందాలి అని చూశారు, కానీ మరి అసలు ఎందుకు పొందడం, భగవంతుని ఎందుకు పొందాలి, అవసరం లేదు కదా అనే ఆలోచన వస్తే ఇక్కడ చెప్తున్నారు ఏంటి అంటే, భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ రారు. అంటే భూలోకం, ఈ భూలోకంలో ఏంటంటే దుఃఖాలయం, మౌపేత్య పునర్జన్మ, దుఃఖాలయం అశాశ్వతం. ఇదేంటంటే దుఃఖాలయము అలాగే అశాశ్వతం, ఇది నిత్యమైనది కాదు, కొన్నాళ్లే ఉంటుంది, మళ్ళీ వెళ్ళిపోతుంది, మళ్ళీ భగవంతుడు లీనమవుతుంది, మళ్ళీ సృజించబడుతుంది, మళ్ళీ లయమైపోతూ ఉంటుంది.
కానీ నాప్నువంతి మహాత్మనః, నన్ను ఎవరైతే మహాత్ములు ఉన్నారో వాళ్ళు నన్ను పొందుతారు అని చెప్తున్నారు. ఈ ప్రపంచానికి ఎప్పటికీ తిరిగిరారు అని చెప్తున్నారు. మనకి దుఃఖాలయం అంటే దుఃఖాలు జరుగుతూ ఉంటాయి. మనం క్రీడాలయం అంటే క్రీడలు జరుగుతూ ఉంటాయి. లేకపోతే వైద్యాలయం అంటే అక్కడ మనకి వైద్యం దొరుకుతుంది. విద్యాలయం అంటే విద్య దొరుకుతుంది. కానీ ఇక్కడ క్లియర్గా చెప్తున్నారు భగవంతుడు, దుఃఖాలయం అశాశ్వతం అని. ఎందుకయ్యా నువ్వు ఈ దుఃఖాలలో కొట్టుకుని ఇబ్బంది పడుతూ ఉంటావు? నా లోకానికి తిరిగి వచ్చేసాయి, నీకు దుఃఖాలు అనేవి ఉండవు. మనమేంటి అంటే ఈ దుఃఖాలలో అప్పుడప్పుడు దుఃఖాలకు ఉన్న విరామం, ఏదైతే కొంచెం స్వల్ప విరామం ఉంటుందో దాన్ని చూసి నేను సుఖపడుతున్నానని అనుకుంటూ ఉంటాము. కానీ ఇది దుఃఖాలయం కాబట్టి ఇక్కడ ఎక్కువగా దుఃఖాలే మనకి దొరుకుతూ ఉంటాయి. జైల్లో ఖైదీలు ఏంటంటే ఎప్పుడూ కూడా కష్టాలు, అంటే అక్కడ జైల్లోనే చిక్కుకుని ఉంటారనమాట. అటువంటి వారు జైల్లో ఉన్నట్లుగా మనం కూడా ఇదే యొక్క భౌతిక లోకంలో ఉంటూ ఉన్నాం. వాళ్ళు బయటపడలేరు. కానీ ఎవరైతే ఆత్మస్వరూపుడను అని తెలుసుకుంటారో, పరమాత్మని అంటే పరమాత్మని చేరుకోవాలని ఉంటారో వాళ్ళు ఈ దుఃఖాలయం నుంచి బయటపడగలరు. ఆ బ్రహ్మ భువనాల్లోకాః పునరావర్తినోऽర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకము వరకు అన్ని పునరావృతమయ్యే హరే కృష్ణ హరే కృష్ణ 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 హరే. ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్ప లోకం వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలు. కానీ ఓ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు. ఈ భౌతిక ప్రపంచం ఆ బ్రహ్మ భువనాల్లోకాః, బ్రహ్మలోకం అన్నిటికంటే పైన ఉంటుంది. 14 లోకాలని చెప్తారు. బ్రహ్మలోకం అన్నిటికంటే పైన ఉంటుంది. మనం మర్త్యలోకం అంటే ఈ పైన ఉన్న 7 లోకాల్లో మంది మర్త్యలోకం అంటే 7వది. మళ్ళీ మన కింద ఇంకొక 7 లోకాలు పాతాళ లోకాలు అని చెప్తారు. అవన్నీ కూడా ఉన్నాయి. కాబట్టి ఈ లోకాలలో తిరుగుతూనే ఉంటారు. ఇవన్నీ కూడా ఏంటంటే పునరావృతం అయ్యే పుట్టుక మరియు మరణం, పుట్టడం మరణించడం, పునరపి జననం పునరపి మరణం, ఇటువంటి ప్రదేశం అన్నమాట ఇది. కానీ నా నివాసానికి చేరుకున్నవాడు మరలా నన్ను మళ్ళీ ఇక్కడ జన్మించవలసిన అవసరం ఉండదు. అంటే ఇక్కడ ఈ లోకానికి మళ్ళీ రావాల్సిన అవసరం లేదు. ఎందుకు అంటే ఆఖరికి స్వర్గలోకాలు ఉన్నాయి కదా, ఈ మధ్యలోకం పైన ఏవైతే స్వర్గలోకాలు ఉన్నాయో అక్కడ కూడా ఎప్పుడు యుద్ధాలు జరుగుతూనే ఉంటాయి. అంటే ఆ ఇంద్ర పదవి కోసం అవ్వచ్చు, లేకపోతే స్వర్గలోక ఆధిపత్యం కోసం, ఇట్లా యుద్ధాలు జరుగుతూనే ఉంటాయి. అతనికి కూడా భయమే, ఎప్పుడు నా ఇంద్ర పదవి పోతుందో అని ఆలోచిస్తూ ఉంటాడంట. కాబట్టి భూలోకం గురించి ఇంకా చెప్పనవసరం లేదు. ఎందుకంటే ఇక్కడ పదం పదం యద్విపదం. కాబట్టి ప్రతి పదము కూడా భౌతికమే, ప్రతి పదము కూడా దుఃఖాలతో కూడి ఉంటుంది. అంటే ప్రతి అడుగు కూడా దుఃఖాలను కూడి ఉంటుంది. అందుకే పెయిన్ అని చెప్తారు. ప్రతి అడుగు కూడా ఇక్కడ పెయిన్తో కూడుకుని ఉంటుంది. సహస్రయుగ పర్యంతం అహర్యద్బ్రహ్మణో విదుః రాత్రిం యుగ సహస్రాంతం తేహో రాత్ర విదో జనాః. 1000 చతుర్యుగము అంటే ఒక మహాయుగము కాలము బ్రహ్మదేవునికి ఒక రోజు, అంటే అది కల్పము అవుతుంది. మరియు ఆయన ఒక రాత్రి కూడా అంతే సమయం ఉంటుంది. అవ్యక్తాద్యక్తయ సర్వాః ప్రభవంత్యః రాగమే రాత్రి ఆగమే ప్రలీయంతే తత్రైవావ్యక్త సంజ్ఞకే. బ్రహ్మ యొక్క పగలు ప్రారంభం కాగానే సమస్తం ప్రాణులు అవ్యక్త మూలం నుండి ఉద్భవిస్తాయి. మరియు ఆయన రాత్రి మొదలైనంతనే అన్ని జీవాత్మలు తమ అవ్యక్త రూపంలోనికి లీనమవుతాయి. మనకు దీనికి సంబంధించింది ఒక చార్ట్ ఉంటుంది, చూద్దాము. ఇది ఎందుకు తాత్కాలికమైనది? భూతగ్రామస్స ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్రి ఆగమే వశ పార్థ ప్రభవత్యః రాగమే. ఓ పార్థ, ఈ జీవులన్నీ కూడా బ్రహ్మముకు మన బ్రహ్మ ఉన్నారు కదా, ఆ బ్రహ్మకి పగలు కాగానే జన్మిస్తారు, మళ్ళీ రాత్రి కావడంతో లీనమైపోతారు. అంటే ప్రకృతిలో ఇదంతా కూడా భగవంతుని యొక్క ప్రకృతిలో లీనమైపోతూ ఉంటారు. అంటే జన్మిస్తూ ఉన్నట్లు మరణిస్తూ ఉన్నట్లు. ఎట్లా అంటే మనకి వైదిక శాస్త్ర ప్రకారం
ఈ క్రింది విధంగా ఉందన్నమాట. మన యొక్క ఈ కలియుగము 4,32,000 సంవత్సరాలు, ద్వాపర యుగము 8,64,000 సంవత్సరాలు, త్రేతాయుగము 12,96,000 సంవత్సరాలు, సత్యయుగము 17,28,000 సంవత్సరాలు. అంటే ఒక యుగానికి ఇది డబుల్, మళ్ళీ కలియుగానికి ఇది త్రిబుల్, కలియుగానికి ఇది ఇంటూ 4. ఇవన్నీ కలిపితే ఒక మహాయుగం అంటారు. ఇటువంటి మహాయుగాలు అంటే 43,20,000 సంవత్సరాలు ఒక మహాయుగం. ఇటువంటివి 1000 మహాయుగాలు కలిపితే బ్రహ్మదేవునికి ఒక పగలు, దాన్నే కల్పము అని కూడా అంటారు. అంటే మీరు ఊహించుకోవచ్చు ఇన్ని కోట్ల సంవత్సరాలు వస్తుంది. ఇదే సమయం మళ్ళీ బ్రహ్మదేవునికి రాత్రి సమయం కూడా ఉంటుంది, అప్పుడు ఆయనకి ఒక రోజు పూర్తవుతుంది. ఇటువంటివి ఆయన యొక్క 100 సంవత్సరాలు గనక జరిగితే 311 ట్రిలియన్ 40 బిలియన్ సంవత్సరాలు అవుతుందంట. ఇది ఆయన యొక్క భగవంతుని బ్రహ్మ యొక్క జీవితకాలం. ఎప్పుడైతే ఈ జీవితకాలం అంటే ఆయనకి పగలైపోగానే ఈ జీవులన్నీ కూడా అవ్యక్తంలోకి వెళ్ళిపోతాయి. మళ్ళీ ఎప్పుడైతే ఆయన రాత్రి అయిపోగానే అవ్యక్తంలోకి వెళ్ళిపోతాయి, మళ్ళీ పగలవగానే మళ్ళీ అన్ని సృజించబడతాయి. కానీ 100 సంవత్సరాలు అయిపోయిన తర్వాత మహాప్రళయం అంటారు. అంటే బ్రహ్మకు ఒక పగలు ఒక రాత్రి అంటే ప్రళయాల్లాగా ఒక ప్రళయం వచ్చిపోతూ ఉన్నట్టు. కానీ ఎప్పుడైతే ఈయనకి 100 సంవత్సరాలు అయిపోతాయో, అంటే ఆయన జీవితకాలం అయిపోతుందో, అప్పుడు మహాప్రళయం అనేది జరుగుతుంది. పరస్తస్మాత్ భావోన్యః అవ్యక్తో వ్యక్తాత్ సనాతనః యస్స సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి. ఈ వ్యక్త అవ్యక్త ప్రపంచమునకు అతీతమైన శాశ్వతమైన మరి ఒక అవ్యక్త ప్రకృతి కలదు. మనకు కనపడుతున్నదే కాదు, ఇంకొక అవ్యక్తమైన ప్రకృతి ఉందంట. అది పరమోత్కృష్టమైనది, అది ఎప్పుడు కూడా నశింపదు. ఈ ప్రపంచమునందున్న అంతయు నశించిన తర్వాత కూడా అది యథాతథముగా నుండును. ఎప్పుడైతే బ్రహ్మదేవునికి 100 సంవత్సరాలు అయిపోతుందో, ఆయన యొక్క జీవితకాలం అయిపోతుందో, అప్పుడు మహాప్రళయం అని చెప్పాం కదా, అదనమాట. అంటే అది మహా కారణోదకశాయి మహావిష్ణువు అని చెప్తారు కదా, ఆయనలోనికి వెళ్ళిపోతాం అందరం కూడా. మళ్ళీ ఆయన స్వేదరంధ్రాల నుంచి మళ్ళీ బ్రహ్మాండాలు అనేవి వస్తాయి, మళ్ళీ ఇది వ్యక్తం అవుతుంది. ఇది ఇక్కడ చెప్తున్నారు. భగవంతుని యొక్క దివ్యధామం ఎలా ఉంటుంది? అవ్యక్తోక్షర ఇత్యుక్తః తమాహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. ఆ దివ్య నివాసం వ్యక్తము కానిది, నశింపులేనిది, మరియు ఇది పరమగమ్యం. మనకి పరమగమ్యం అదే, మనకి కనపడలేదని చెప్పి లేదనుకోవడానికి లేదు. అది నాశనం కూడా లేనిది. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసము. ఇట్లా ఉంటుంది. ఆధ్యాత్మిక ప్రపంచం కూడా ఏంటంటే ప్రతి పదం కూడా పాటే, ప్రతి అడుగు కూడా నృత్యమే. అక్కడ ఉదాహరణకి ఏంటి అంటే, మనం చూస్తే కోకిల చాలా తీయగా పాడుతూ ఉంటుంది. కానీ అక్కడ ఏదన్నా ఒక కాకి, సపోజ్ కాకి మనం తీసుకుంటే, కాకి కనుక పాట పాడుతుంటే కోకిల వెంటనే ఆగిపోతుందంట పాట పాడేది కూడా. ఎందుకు అంటే అంత అసూయ అనేది కానీ అట్లా ఏమీ ఉండదు అక్కడ. కాకి పాడుతున్నా కూడా అది అక్కడ గొప్ప సంగీతం అన్నమాట. అట్లా ఉంటుంది, ప్రతి పదం కూడా పాటే. అలాగే ఈ భౌతిక ప్రపంచం దుఃఖాలయం అశాశ్వతం అన్నాం కదా, ఇది ప్రతి అడుగు ప్రమాదమే. పదం పదం యద్విపదాం న తేషాం. పదం పదం అంటే ప్రతి అడుగు కూడా, ప్రతి పనిలోనూ మనకి బాధలు అనేవి, ఏదో మధ్యలో విరామాలు వస్తే మనం వాటిని సుఖాలని, మనం ఆనందంగా ఉన్నామని అనుకుంటూ ఉంటాం. ఆధ్యాత్మిక ప్రపంచ స్వభావం ఎలా ఉంటుంది? అది శాశ్వతమైనది, అక్కడ తప్పు అనేది లేదు. అపరిమిత ఆనందం, ఇలాంటే లిమిట్లెస్ హ్యాపీగా ఉంటాము. అన్ని కోరికలను నెరవేరుస్తుంది, ఆకర్షణీయమైనది, ప్రత్యక్షంగా శ్రేష్టమైనది, అత్యున్నతమైన లోకం అది. మనం మళ్ళీ ఈ లోకానికి తిరిగి రావాల్సిన అవసరం లేని ప్రదేశం ఏంటి అంటే భగవంతుని యొక్క ధామం. భరతవంశీయులలో శ్రేష్ఠుడా, ఏ ఏ సమయంలో ఈ జగత్తు నుండి వెళ్ళిపోవు యోగులు జన్మించరో లేదా పునర్జన్మ పొందుతారో చెబుతాను విను. అంటే ఎప్పుడు వెళ్తారో, ఎప్పుడు మళ్ళీ పునర్జన్మ అనేది ఉండదో చెప్తారంటున్నారు. అగ్నిదేవుని ప్రభావంలో, కాంతిలో, పగలు ఏదైనా శుభగడియలో, శుక్లపక్షం 6 మాసాలు, ఉత్తరాయణంలో మరణించే పరబ్రహ్మమును ఎరిగిన వారికి బ్రహ్మప్రాప్తి కలుగుతుంది. శుక్లపక్షం అని చెప్తున్నారు. ఇట్లా కొన్ని యోగాల్లో చేస్తూ ఉంటారు, వాళ్ళకి ఇది చెప్పడం జరుగుతుంది. ఇంకా
ధూమో రాత్రిస్తథా కృష్ణః షణ్మాసా దక్షిణాయనం తత్ర చాంద్రమసం జ్యోతిః యోగి ప్రాప్య నివర్తతే. ధూమ సమయంలో, రాత్రిలో, కృష్ణపక్షంలో, 6 మాసాల దక్షిణాయనంలో జగత్తును ఈ జగత్తును విడుచు సకామ కర్మయోగి చంద్రలోకమును చేరుకొనిన మళ్ళీ మానవలోకానికి వస్తాడు. తన సకామ కర్మయోగి అంటే కోరికలు ఉన్నాయి కాబట్టి మళ్ళీ ఈ లోకానికి వస్తాడు. ఆ చంద్రలోకాలను పొందవచ్చు, స్వర్గలోకాలను పొందవచ్చు, మళ్ళీ ఈ మానవలోకానికి వస్తాడు. శుక్లకృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయా యాత్యన వృత్తిం అన్యయా వర్తతే పునః. వేదాభిప్రాయం ప్రకారం శుక్ల కృష్ణ అనే రెండింటిని జగత్తులో శాశ్వత మార్గాలుగా ఉన్నాయి. శుక్ల మార్గంలో పయనించిన వాడికి జన్మరాహిత్యము అంటే జన్మ ఉండదు. కృష్ణ మార్గంలో పోయిన వాడికి పునర్జన్మము కలుగుతాయి. మళ్ళీ వాడు ఈ యొక్క లోకానికి వస్తూ ఉంటాడు. నైతే శృతి పార్థ జానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. ఓ అర్జున, ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కలవరపడరు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడము. మనకి చాలా చెప్పారు. ఆ సమయంలో దేహం త్యజిస్తే ఇది, లేకపోతే ఈ సమయంలో దేహం త్యజిస్తే ఎలా అవుతాము, ఇవన్నీ కూడా పక్కన పెట్టేసి భక్తుడు అనేవాడు ఏం చేస్తాడు, ఆ 2 మార్గాలను తెలుసుకుంటాడు, కానీ వాటి గురించి ఆలోచించడు. అతను ఎల్లప్పుడూ కూడా భగవంతుని యొక్క భక్తి యందు స్థిరపడతాడు. మనకి ఉదాహరణకు అందుకే ప్రభుపాదులు వారిని చెప్పారు, ఎల్లప్పుడూ కూడా భగవంతుని యొక్క ఆలోచన ఆయనకి. ఎందుకంటే భగవంతుడి యొక్క ప్రచారం, భగవంతుని నామ ప్రచారం, భగవంతుని యొక్క ఈ వేదాలు, లేకపోతే భగవద్గీత, భాగవతం, వీటిని ఎలా ప్రచారం చేయాలి అని ఆయన ఎప్పుడు ఆలోచిస్తూ ఉండేవాడు. ఇది లాస్ట్ శ్లోకం, చాలా ఇంపార్టెంట్ శ్లోకం. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తియుత సేవ మార్గాన్ని అంగీకరించే వ్యక్తి వేదాధ్యయనం చేయడం, యజ్ఞ నిర్వహణ, తపస్సులను చేయడం, దాతృత్వం ఇవ్వడం లేదా తాత్విక మరియు కామ్య కర్మలను అనుసరించడం వలన కలుగు పుణ్య ఫలాలను అధిగమించి వీటన్నింటినీ పొందగలడు. చివరికి అతను నిత్యమైన పరంధామమును చేరుకుంటాడు. ఎప్పుడైతే ఈ భక్తి యోగంలో ఉండి భక్తి యొక్క సేవ మార్గాన్ని అంగీకరించిన వ్యక్తి ఉంటాడో, అతనేంటి, వేదాలు చదివిన, అలాగే దాన ధర్మాలు చేసిన, అలాగే యజ్ఞాలు తపస్సులు చేసిన ఫలితాలు ఏవైతే ఉన్నాయో వాటన్నింటినీ కూడా పొందిన వాడే అవుతాడు. ఇది మనకి భగవద్గీతలో చెప్పిన ఇంపార్టెంట్ శ్లోకం. ఎందుకు అంటే మనం ఎక్కువగా నేను ఎవరికి చేయాలి దానము, ఎవరికి చేస్తే అతను పాపాత్ముడో పుణ్యాత్ముడో ఇలా ఆలోచిస్తూ ఉంటాము. వేదాలు చదవాలి అంటే మనకి ఈ యుగంలో ఇప్పుడున్న పరిస్థితుల్లో మనకి ఈ బిజీ లైఫ్లో చాలా కష్టము. యజ్ఞాలు తపస్సులు ఇవి ఈ యుగానికి మనకి చెప్పబడలేదు. మనం 6వ అధ్యాయంలో చూసాము, కృతే ధ్యాయతో విష్ణువు అంటే మనకి అంతకుముందు యుగాల్లో తపస్సులు అనేవి, యజ్ఞాలు అనేవి, లేకపోతే విగ్రహారాధన అనేవి చెప్పబడింది. కానీ ఈ యుగ ధర్మం ఏంటంటే భగవంతుని యొక్క నామాన్ని స్మరించడము, కీర్తించడము, జపిస్తూ ఉండడం ఎల్లప్పుడూ కూడా. కాబట్టి ఇవి చేయడము భగవంతుని యొక్క భక్తియుత సేవలో ఉండడము. అందుకే మనకి శ్రవణం, కీర్తనం, విష్ణుస్మరణం, పాద సేవనం, అర్చనం, వందనం, దాస్యం, సత్యం, ఆత్మ నివేదనం అని 9 భక్తి మార్గాలు కూడా చెప్పడం జరిగింది. వీటిలో అన్నిటికంటే ముఖ్యమైనది శ్రవణం. మనం భగవద్గీత ప్రతిరోజు వింటూ ఉన్నాము, చదువుతూ ఉన్నాము, చూస్తూ ఉన్నాము. కాబట్టి 8 రోజులుగా మనం భగవద్గీత వింటూ ఉన్నాం. 18 రోజులు వినాలి. అలాగే ఇవే కాకుండా అన్ని రకాల ఏదైతే భగవంతుని యొక్క సేవ దొరికినప్పుడు చేయడానికి మనం మన వంతుగా ప్రయత్నం చేస్తూ ఉండాలి. పాత్రుడైన వారికి మనం దానం చేస్తామో లేదో తెలియదు. ఎందుకంటే మనం దానం చేసిన తర్వాత అది ఎలా యూజ్ అవుతుందో తెలియదు. కాబట్టి చాలా ఇక్కడ వీటన్నిటి వల్ల వచ్చే యొక్క ఉపయోగాన్ని ఓన్లీ ఎవరైతే ఆ భక్తియుత సేవ మార్గాన్ని అంగీకరించిన వ్యక్తి ఉంటాడో అతను పొందగలుగుతాడని చెప్తున్నారు. అంటే భగవంతుడు ఎప్పుడైతే అర్జునుడు అడిగారో కొన్ని ప్రశ్నలు, ఆ ప్రశ్నలు అడిగినప్పుడు ఆయన ఫస్ట్లో చెప్తూ వచ్చి లాస్ట్కి స్మరించడం అనే దాన్ని ఇన్ని శ్లోకాలు అంటే 5వ శ్లోకం నుంచి 28వ శ్లోకం వరకు అందులో కూడా కర్మ చేస్తూ స్మరించమన్నారు, యోగం చేస్తూ స్మరించమన్నారు, సంపూర్ణంగా ఇంకా వేరే ఏ ధ్యాస లేకుండా నన్నే స్మరిస్తూ ఉండమని చెప్పారు. ఇట్లా మనకి ఏది చేయగలిగితే మనం దాంట్లో చేస్తూ భక్తియుత సేవలోకి, అంటే అత్యున్నతమైనది భక్తియుత మార్గము, దాన్ని తెలుసుకోవాలి. అలా తెలుసుకున్న వాళ్ళు ఏంటంటే ఈ వేదాలను, యజ్ఞాలను, వీటిని
పొందిన వాళ్ళే అవుతారు, కానీ వాటిని మనం పొందలేకపోయామే అని ఆలోచించవలసిన అవసరం అనేది ఉండదు. ఈరోజు ఇక్కడితో ఆపుదాము. రేపు 9వ అధ్యాయం చూద్దాము. రాజవిద్య, రాజగుహ్య యోగము అంటే చాలా సీక్రెట్. గుహ్యము అంటే సీక్రెట్. రాజవిద్య అంటే అన్ని విద్యలలోకెల్లా చాలా ఇంపార్టెంట్, అంటే చాలా హైయెస్ట్ విద్య ఏంటి అంటే రాజవిద్య, అదే భగవద్గీత. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందరికీ ధన్యవాదాలు. హరే కృష్ణ. ఎవరికైనా డౌట్స్ ఉంటే కనుక మీరు